라따. 아씨 맛있겠다. 우와 신기한 메뉴. 아, 쇼파로가 잘 나왔다. 이게, 고양이야? 또 안 나오네. 씨. 미쳤니? 따뜻하게 해줘야 된다고요. 방금 방구 꼈죠? 아니요. 나다. 어? 홍보지매. 이상해. 와, 징그러. 개구리 같아. 징그러워. 실패다. 얘는 이거야. 스워칭하고. 야하다. 힘들어. 데뷔의 여정. 가요. 흔들어 보세요. 드럼 한번 해줘요. 와, 야, 너무 예쁜데? 오우씨. 대박. 야, 이거 너무 예쁘다. 너무 예쁘다. 셀프 비강 확장 샌드. 제발. 정말 정말 싫어. 어디 위주로 해야 돼요? 좀 꺼맞춰. 여기랑. 여기랑 그리고 야 여기 다 할게요. 여기 새끼 여기. 근데 이 속은 뭐라? 안 진짜 안 돼. 잠깐만. 잠깐만. 아니, 소독용. 근데 봐봐. 이제 잠깐만, 아직 아니거든요. 살짝이라서 잠깐만. 물어. 한 번 더. 어디? 이 새끼를. 라따. 발가락 긴 열정. 개구리 발. 야, 아파 보여. 불쌍해. 잔소리가 우산 씌워줘. 누가 햄버거 거꾸로 찍어? 아이. 저게 무슨 자유민주주의 이지랄이면 국힘이잖아. 옆으로 옮겨도 돼요. 여기가 나으려나?
멋있어요. 그래서 내가 나왔거든. 여기 카페에 안 들어갔어. 네. 우와, 근데 신기하다. 이런 한복판에 이런 망한 행사도 하고. 중화전? 들어가요? 어떻게 가는 게 좋아요? 베르사유 궁전 왜 가? 가야 됨. 무슨 외국노 발언이야. 대박, 무궁화 보여요? 네. 와. 뭐가 있는 건 처음 알았네요. 진짜요? 네. 우와. 줄기가 다 예술이네. 비유 겁나 오네. 무궁화. 나는 자랑스러운 대한민국의 어찌고저찌고로서. 와, 제 얼굴에 꽃분 묻었어. 그래요? 졸라 귀여워. 22라고 했구나. 다 그려진 그 뭐지? 막아놓은 건가? 네, 나가는 거 같아요. 아쉽다. 쪼쪼쪼쪼 쪼쪼쪼쪼쪼쪼쪼 한소리 공격해. 폐지하라, 폐지하라. 이거 어디요? 널널. 너무 뜨거워. 바글바글. 멋있다. 자만추. 담배 피세요? 정각김치 있어요, 정각. 시끄러워요. 라 따구리구리 라 따구리구리 라 따구리구리 라 따구리구리.